꽁닭이야, 꽁닭. 엄청 많이 컸죠? 어마어마하게 컸어요, 꽁닭이에요. 세레마도 한번 나와볼까요? 세레마, 요 녀석들이 지금 세레마들이거든요? 숨어있네요. 끄. 엄청 많이 컸어요. 꽁지도 보세요. 아이고, 이건 닭이야, 닭. 이 세레마 2마리거든요? 암탉하우 스타일인데 아직도 그렇게 친해지질 않았니, 세라야. 이 세레가 여기 와있죠? 알만 품고 있어서 제가 데리고 왔어요. 그래갖고 지금 요 녀석하고 합사를 했거든요. 요 녀석이 세레마 수컷인데 아이고 예뻐요. 근데 조금 낯을 많이 가리더라고요. 네, 엄마가 꽁지기도 좀 잡아당기고 그래갖고 낯을 좀 많이 가리는데 엄청 작아요. 보세요, 세라 작은 거 보세요. 엄청 작아요. 아이고 작아라. 쟤도 엄청 어마어마하게 작아요. 귀엽죠? 세레마 수컷. 색이 상당히 예쁘답니다. 지금 제 휴대폰이 좀 약해서 그런데 엄청 예뻐요. 실제로 보시면 엄청 예쁘답니다. 이 녀석이 지금 꽁닭 암컷이고요. 요 녀석이 지금 꽁닭 수컷인데 어디로 갔나? 여기 꽁닭 수컷인데 저 중간으로 또 도망갔네. 아무튼 엄청 귀엽게 생겼어요. 귀엽죠? 세레마 한 쌍이고요. 이제 조금 친해졌네요. 며칠 지나니까 좀 친해졌어요. 수컷은 암컷을 쪼거나 하진 않아요. 근데 수컷이 암컷보다 크면 좀 안 되겠죠. 아이고 날랐어. 요 녀석이 지금 날른 거야. 날랐어. 이거 뭔가 해서 이제 나와서 돌아다니고 있네요. 한 쌍이라 하기는 암컷이 좀 작아요. 조금 작아요. 한 쌍이라 하기는 좀 작은 편이에요. 얘네는 이제 백색 옹자보죠. 백색 옹자보. 실제로 예쁘게 생겼어요. 사람도 알아보고 좀 예쁜 편이에요. 나름. 꽁지기 또 보세요. 많이 자랐네요. 그리고 여기도 이제 세레마인데 여기는 이제 약간 틀리게 생겼어요. 컷이 아주 작은데 보세요. 세레 엄청 작죠? 얘도. 근데 모양들이 약간씩 틀려요. 세레마는 모양이 예쁜 걸 이제 키우셔야 되거든요. 선택하실 수 있어요. 수컷도 되게 예뻐요. 이게 완전 검정이 아니에요. 색상이 있어요. 근데 엄청 작답니다. 그리고 여기는 백봉오골개 수컷. 백봉오골개 수컷인데 엄청 순해요. 꽁꽁꽁 소리도 내고 어마어마하게 예뻐요. 엄청 순하답니다. 백봉오골개 수컷. 호두감 벼슬이에요. 호두감 벼슬. 다 나오면 어떻겠습니까? 큰일 나겠죠? 꽁닭이요, 꽁닭. 아이고, 폴리시하고 교잡된 거라고 하시더라고요. 요 녀석은 이제 자보랑 교잡된 거 같다고 사장님 하시더라고요. 아이고, 별아. 잘하네. 백봉오골개 낸 소리입니다. 꼬꼬고 했지? 꼬꼬고. 네, 아무튼 이렇게 장에서 키우셔도 키우실만 해요. 세레마 같은 경우 딱이죠. 요 장이 깊이가 좀 깊고 나무봉을 제가 했거든요. 그래서 키우실만 합니다. 밑에 여기 비닐만, 그러니까 밑에 판을 빼고 비닐을 여기다 100장짜리 비닐을 여기 깔아주는 거예요. 그 나무 젓가락 콕콕콕 눌러서 깊이를 만들어주고 키우는 거죠. 꼬꼬고 백봉이 소리 내고 있네요. 세라는 여기 와서도 잘 먹고 잘 지내고 있어요. 엄마네 집인데 아무튼 엄마가 이제 소리 내는 것도 보곤 하시면 됩니다. 이 녀석이 대단히 예쁜데 낯가림을 많이 해요. 꼬꼬고 했어? 꼬꼬고. 백봉이 소리가 상당히 좋습니다. 참 예쁘게 생긴 백봉이에요. 얘는 전남 곡성에서 왔고요. 얘네는 강원도 정선 사장님 보내주신 거죠. 강원도 정선 사장님 보내주신 거예요. 세라가 어느 정도 작을까요? 제 손을 딱 볼까요? 작죠? 작아요. 엄청 작죠? 세레마는 다 커도 세라가 지금 1년 됐거든요. 1년 정도 돼가요. 그러니까 다 커도 키우실만 합니다. 수컷은 더 작아요. 암컷보다 지금 수컷이 더 작습니다. 나름 더 작습니다. 예쁘게 생겼죠? 꼬꼬고 했네요. 안녕하세요. 세라예요. 많이 컸어요. 이제 짝을 지어줬으니까 유정란을 조만간 낳지 않을까 싶은데 아무튼 그때 제가 다시 부화해서 보여드리도록 하겠습니다. 네, 감사합니다. 또 찍어서 보여드리겠습니다.